మేనిఫెస్టోకి వెళ్తే మళ్ళీ మీరు కానీ జగన్మోహన్ రెడ్డి గారి దగ్గరికి వెళ్తే సర్వనాశనం అవుతారు. పట్టిందో దాన్ని అమ్ముకోవటం, ఎక్కడైతే గ్రావెల్ ఉందో దాన్ని అమ్ముకోవటం. 40 రూపాయలు 42 రూపాయలు మద్దతు ధర అన్నారు. ఆ 1900 చెప్పాడు. రైతుల కోసం ఒక 3000 కోట్ల రూపాయలు నేను ధర. మేము ఇక్కడ ఉన్నటువంటి మరి అధికారులు కూడా కలిసాం. మరి ఎకరానికి సుమారు 8 గంటలు పోయి ఉంటాయి, 10 గంటలు పోయి ఉంటాయి. చూస్తే రైతులు కూడా ఇక్కడే ఉన్నారు. మిర్చి పంటకి ఎకరానికి 2.5 లక్షల నుండి 3 లక్షల పెట్టుబడి పెట్టి కేవలం 10-15 క్వింటాలనే తీసుకున్నారు. ఇప్పటికి ఇంకొక 10 క్వింటాలు వస్తుంది అనుకుంటే ఈరోజు తెల్లగాయగాను పూర్తిగా పాడైపోవటం కూడా, వర్షాల వలన పాడైపోవటం కూడా జరిగింది. దీనివల్ల రైతు కోలుకోలేని పరిస్థితి కనపడతా ఉంది. అందుకనే మా డిమాండ్ సక్రమం అయిందనేది మా భావన. తప్పనిసరిగా ఎకరానికి 50,000 రూపాయలు నష్టపరిహారాన్ని మిర్చి పంట రైతాంగానికి ఇవ్వాలి, ఇచ్చి తీరాలి అనేది డిమాండ్ చేస్తున్నాం. ఎన్ని